점검을 받았는데 네. 처음에 이제 전원이 안 들어와서 그래픽카드 교차 테스트를 했고, 여기 원래 장착되어 있던 그래픽카드에 다른 메인보드에 장착했더니 잘 작동하더라. 근데 여기에 끼면은 그래픽카드만 작동을 안 해서 파워불량으로 의심을 했는데, 혹시 몰라서 다른 그래픽카드를 꽂았는데 갤럭시 EX 게이머라는 건데, 이건 전원이 안 꽂혀 있으면은 노란색 불빛이 깜빡거리면서 전원이 안 꽂혔다고 반응을 보내는데 반응을 안 보이길래 메인보드 포트 불량으로 의심이 됐으나 혹시라도 몰라서 파워 테스트기를 장착해서 전원의 공급에 이상이 없는지 확인했더니 전원 공급에는 전혀 이상이 없더라.